ప్రణామాలు అందరికీ ప్రణామాలు. హరే కృష్ణ హరే కృష్ణ. ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫున స్వాగతం తెలియచేస్తూ ఉన్నాము. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ. ఈరోజు భాగవతం క్లాస్ లో మనము శ్రీమద్ భాగవతము 3వ స్కందము 28వ అధ్యాయంలోని 20 మరియు 21వ శ్లోకాలను ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యము ద్వారా ఈ శ్లోకాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 3వ స్కందము 28వ అధ్యాయము 20 మరియు 21 శ్లోకాలు. అందులో 20వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. తస్మిన్ లబ్ధ పదం చిత్తం తస్మిన్ లబ్ధ పదం చిత్తం. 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 సర్వావయ సంస్థితం. సర్వావయ సంస్థితం. సర్వావయ సంస్థితం. సర్వావయ సంస్థితం. సర్వావయ సంస్థితం. సర్వావయ సంస్థితం. విలక్ష్యైకత్ర సంయుజ్యాద్. విలక్ష్యైకత్ర సంయుజ్యాత్. విలక్ష్యైకత్ర సంయుజ్యాద్. విలక్ష్యైకత్ర సంయుజ్యాత్. విలక్ష్యైకత్ర సంయుజ్యాద్. విలక్ష్యైకత్ర సంయుజ్యాత్. అంగే భగవతో మునిః. అంగే భగవతే మునిః. అంగే భగవతో మునిః. అంగే భగవతో మునిః.
అంగే భగవతో ముని. అంగే భగవతో మునిః. హరే కృష్ణ. ఒక్కొక్క లైన్ చూద్దాం. హరే కృష్ణ. తస్మిన్ లబ్ధ పదం చిత్తం సర్వభయ సంస్థితం. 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 విలక్ష్యైకత్ర సంయుజ్యాదంగే భగవతో మునిః. విలక్ష్యైకత్ర సంయుజ్యాదంగే భగవతో మునిః. విలక్ష్యైకత్ర సంయుజ్యాదంగే భగవతో మునిః. విలక్ష్యైకత్ర సంయుజ్యాదంగే భగవతో మునిః. తస్మిన్ లబ్ధ పదం చిత్తం సర్వభయ సంస్థితం. విలక్ష్యైకత్ర సంయుజ్యాదంగే భగవతో మునిః. తస్మిన్ లబ్ధ పదం చిత్తం సర్వభయ సంస్థితం. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్న పదాల యొక్క అర్థాలు చూద్దాం. తస్మిన్ తస్మిన్ భగవద్ రూపముపై భగవద్రూపముపై లబ్ధ పదం లబ్ధ పదం నిలిపి నిలిపి చిత్తం చిత్తం మనసును మనస్సును సర్వ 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 అవయవ అవయవ అంగములు అంగములు సంస్థితం సంస్థితం లగ్నము చేసి లగ్నము చేసి విలక్ష్య వేరుపరచి ఏకత్ర మూకుమ్మడిగా సంయుజ్యాత్ మనసును నిలుపవలెను. అంగే ప్రతి అంగముపై భగవతః భగవానుని ముని భావము బై శ్రీల ప్రభుపాదుల వారు భగవానుని నిత్య రూపమునందు తన మనసును సంలగ్నము చేయునప్పుడు ముని ఆ దేవదేవుని అంగములన్నింటిపై ఒక్కమారుగాక ఒక్కొక్క అంగముపై విడిగా ధ్యానము కావింపవలెను. హరే కృష్ణ. ప్లీజ్ రిపీట్. భగవానుని నిత్య రూపమునందు తన మనసును సంలగ్నము చేయునప్పుడు ముని ఆ దేవదేవుని అంగముల అన్నింటిపై ఒక మారుగా కాక ఒక్కొక్క అంగముపై విడిగా ధ్యానము కావింపవలెను. హరే కృష్ణ. భాష్యం. ఇచ్చట ముని అనడి పదము ప్రధానమైనది. ముని అనగా మానసిక కల్పనమునందు లేదా ఆలోచన అనుభూతి కోరికల యందు
నిష్ణాతుడు అని భావము. అతడు భక్తుడని గాని యోగి అని గాని ఇచ్చట పేర్కొనబడలేదు. భగవద్ రూపముపై ధ్యానమును నిలుపు యత్నించు వారలు మునులు అని పిలువబడగా, భగవత్ సేవ యందు నెలకొని ఉండు వారులు భక్తి యోగులు అని పిలువబడుదురు. ముని అయిన వానికి విద్య గరుపుటకే ఈ క్రింది ధ్యాన పద్ధతి తెలుపబడినది. పరతత్వము అంటే దేవదేవుడు ఏ సమయమునందును నిరాకారుడు కాడు అని యోగికి తెలియజెప్పుటకే దేవదేవుని రూపమును అంటే అతని ఒక్కొక్క అవయమును గాంచడి పద్ధతిని రాబోవు శ్లోకములు వివరించనున్నవి. అంతా కలిపి ఒక్కటిగా భగవానుని స్మరించుట కొన్ని మార్లు నిరాకార తత్వము కావచ్చును. కనుకనే తొలుత పాదపద్మములను, పిదప చీలమండలమును, పిదప ఉరువులను, పిదప కటి ప్రదేశములను, పిదప వక్షస్థలమును, పిదప కంఠమును, అటుపిమ్మట ముఖమును ధ్యానించవలెనని ఇచ్చట ఉపదేశించబడినది. అనగా ధ్యానమును పాదపద్మముల చెంత ఆరంభించి క్రమముగా దేవదేవుని దివ్య దేహపు ఉపరి భాగం అంగముపైకి చనవలెను. హరే కృష్ణ. సో నెక్స్ట్ శ్లోకం శ్రీమద్ భాగవతము 3వ స్కందము 28వ అధ్యాయము 21వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. సంచింతయేద్భగవత్ చరణారవిందం సంచింతయేద్భగవత చరణారవిందం వజ్రాంకుశధ్వజ సరోరుహలాంఛనాఢ్యం వజ్రాంకుశధ్వజ సరోరుహలాంఛనాఢ్యం వజ్రాంకుశధ్వజ సరోరుహలాంఛనాఢ్యం ఉత్తుంగరక్త విలసన్నక చక్రవాల ఉత్తుంగరక్త విలసన్నక చక్రవాల ఉత్తుంగరక్త విలసన్నక చక్రవాల హృదయాంధకారం జ్యోత్స్నాభిహత మహృదయాంధకారం హరే కృష్ణ. సంచింతయేద్భగవత్ శరణారవిందం వజ్రాంకుశధ్వజ సరోరుహలాంఛనాఢ్యం
సంచింతయేద్ భగవచ్చరణారవింద్రం వజ్రాంకుశధ్వజసా సర్వలాంఛనాఢ్యం సంచింతయేద్ భగవత శరణారవిందం వజ్రాంకుశధ్వజ సరోరుహలాంఛనాఢ్యం సంచింతయేద్ భగవత శరణారవిందం వజ్రాంకుశధ్వజ సరరుహలాంఛనాఢ్యం ఉత్తుంగరక్త విలసన్నక చక్రవాల జ్యోత్స్నాభిహతమహృదయాంధకారం హృదయాంధకారం ఉత్తుంగరక్త విలసన్నక చక్రవాల జ్యోత్స్నాభిరహతమ హృదయ దకారం హృదయాంధకారం. హరే కృష్ణ. మొత్తం శ్లోకం చదువుతాను ఒకసారి. సంచింతయేద్ భగవత చరణారవిందం వజ్రాంకుశధ్వజ సరోరుహలాంఛనాఢ్యం ఉత్తుంగరక్త విలసన్నక చక్రవాల వజ్రాంకుశధ్వజ సరోహలాంఛనాఢ్యం ఉత్తుంగరక్త విలసన్నక చక్రవాళం జ్యోతిష్యాభిహరత్. హరే కృష్ణ. క్లాస్ లోనే ఉన్నారు కదా ప్రభుజీ మాతాజీ, కొంచెం మనసు ఇక్కడ పెట్టి వినండి. హరే కృష్ణ. దయచేసి మరొకసారి చదువుతున్నాను. సంచింతయేద్ భగవత చరణారవిందం వజ్రాంకుశధ్వజ సరోరుహలాంఛనాఢ్యం ఉత్తుంగరక్త విలసన్నక చక్రవాల జ్యోత్స్నాభిరహమత హృదయాంధకారం సంచింతయేద్ భగవతశ్చరణారవిందం వజ్రాంకుశధ్వజసరోరుహలాంఛనాఢ్యం విలసన్నక చక్రవాల జ్యోతిష్యాభిహతమహృదయాంధకారం. హరే కృష్ణ. రామకృష్ణ ప్రభు. हरे कृष्ण प्रभु. हरे कृष्ण. अरुणाई माता जी, शशिकला माता जी. हरे कृष्ण प्रभु जी. प्रणाम प्रणाम. ओम नमो भगवते वासुदेवाय. संचिन्तयेत् भगवता चरणारविन्दं वज्रांकुशध्वज सरोरुहलांछनाढ्यं उत्तुंगरक्त विलसन्नक चक्रवाला ज्योत्स्नाभिरहतं महृद्हृदयांधकारम. हरे कृष्ण प्रभु जी. हरे कृष्ण प्रभु. संचिन्तयेत् भगवतः चरणारविन्दं वज्रांकुशध्वज सरोरुहलांछनाढ्यं उत्तुंगरक्त विलसन्नक चक्रवाला ज्योत्स्नाभिराहतमहृदयांतकारं. हरे कृष्ण. हरे कृष्ण. बाल सरस्वती माता जी, विशालवती माता जी. विशालवती माता जी. कृष्ण प्रभु जी. ओके बाल. संचिन्तयेत् भगवतः चरणारविन्दं वज्रांकुशध्वज
లాంఛనాట్యం ఉత్తుంగరక్త విలసన్నక చక్రబాల జోష్యాభిరామహత తమః దయానందకారం. హరే కృష్ణ ప్రభుజీ. సచ్చిందయే భగవత శరణారవిందం వజ్రాంకుశా ధ్వజ సరిలాంఛనాఢ్యం ఉత్తంగరస్త విలాసన్న సన్న నఖా చక్రవాల జ్యోత్స్నాభిరాహత మహత్ హృదయాంతకారం. ధన్యవాదాలు. ఇంకిద్దరిని పిలువనా ప్రభుజీ? ఇద్దరు. ఓకే. హనుమ ప్రసాద్ ప్రభుజీ, వసుంధర మాతాజీ. సంచింతయేత్ భగవతః చరణారవిందం వజ్రాంకుశధ్వజ సరోరుహలాంఛనాఢ్యం ఉత్తుంగరక్త విలసన్నఖ చక్రవాల జ్యోత్స్నాభి అహత్ మహద్ హృదయాంతకారం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ధన్వత్ ప్రణామాలు ప్రభుజీ. సంచింతయేద్ భగవతశ్చరణారవిందం వజ్రాంకుశధ్వజ సరోరుహలాంఛనాఢ్యం ఉత్తుంగరక్త విలసన్నక చక్రవాల జ్యోత్స్నాభిరహత మహదృదయాంధకారం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాం. సంచింతయేత్, అతడు లగ్నము కావించవలెను. భగవతః, భగవానుని. చరణారవిందం, పాదపద్మములపై. వజ్రము, అంకుశము, ధ్వజము, సరోరుహ, పద్మము, లాంఛన, చిహ్నములు, ఆడ్యము, అంకితమైనవి, ఉత్తుంగ, ఉన్నతమగు, రక్త, ఎరుపు, విలసత్, తేజోమయ, నకములు, చక్రవాల, వెన్నెల, జ్యోత్స్నాభిః, తేజముతో, ఆహత, నశింపజేయును, మహత్, గాఢమగు, హృదయపు, అంధకారమును. శ్రీ కృష్ణ. భావములై శ్రీల ప్రభుపాదులు. తొలుత భక్తుడు వజ్రము, అంకుశము, ధ్వజము, పద్మము, సిహినితమైయున్న భగవత్ పాద పద్మములపైన మనసును లగ్నము కావింపవలెను. వాటి సుందరమగు నకముల తేజము వెన్నెలను బోలి హృదయపు గాఢాంధకారమును నశింపచేయును. హరే కృష్ణ. ప్లీజ్ రిపీట్. తొలుత భక్తుడు వజ్రము, అంకుశము, ధ్వజము, పద్మము, చిహ్నితమైయున్న భగవత్ పాద పద్మములపై మనసును లగ్నము కావింపవలెను. వాటి సుందరమగు నకముల తేజము వెన్నెలను బోలి హృదయపు గాఢాంధకారమును
చింపచేయును. నశింపజేయును. హరే కృష్ణ. భాష్యం హరే కృష్ణ. శ్రీల ప్రభుపాద. పరతత్వపు నిరాకార లక్షణముపై మనుజుడు మనసును నిలపలేని కారణమున తనకు నచ్చిన ఏదో ఒక రూపమును ఊహించుకొని దానిపై అతడు మనసును నిలుపవచ్చునని మాయావాద తత్వవేత్త పలుకును. కానీ అట్టి పద్ధతి ఇచ్చట ఉపదేశించబడలేదు. ఊహ ఎప్పుడునూ ఊహయే. అది కేవలము ఊహనే ఫలముగా నొసగగలదు. భగవానుని నిత్య రూపపు వాస్తవ వర్ణనము ఇచ్చట వసుగబడినది. ఆ దేవదేవుని పాదములు వజ్రము, ధ్వజము, పద్మము, అంకుశముల గుర్తును కలిగి ఉన్నట్లు వర్ణితమైనది. దేదీప్యమానంగా వెలుగొందు ఆతడు పదనక తేజము చంద్రకాంతిని బోలును. ఆతని పాద చిహ్నములను మరియు పదనక కాంతిని యోగి దర్శించినచో భౌతిక అస్తిత్వపు అజ్ఞాన అంధకారము నుండి బయటపడగలడు. అటువంటి ముక్తి మానసిక కల్పనము ద్వారాగాక భగవానుని పదనకముల నుండి బహిర్గతమగు కాంతిని దర్శించుట ద్వారానే లభ్యము కాగలదు. అనగా యోగి భౌతిక అస్తిత్వపు అంధకారము నుండి బయటపడగోరునేని తన మనసును తొలుత భగవానుని పాదపద్మముల పైననే లగ్నము కావింపవలెను. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదులకి జై. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము మనకి ఈ శ్లోకానికి. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 3వ స్కందము యథాస్థితిలో 28వ అధ్యాయమైనటువంటి భక్తి యోగానుష్ఠానమును గూర్చి ఆ కపిల భగవానుల వారి యొక్క ఉపదేశములు తన జనని అయినటువంటి దేవహూతికి చెప్తూ ఉన్నటువంటి అంశాలను మనము చూస్తూ ఉన్నాం. మరి ఈ క్రమంలో ఆ భక్తి యోగమందు సదా లీనమయ్యేటువంటి యోగి తన యందే భగవానుడు నిలిచియున్నట్లుగాను, ఆయన చెంచరించుచున్నట్లుగాను, చేయనించున్నట్లు లేదా ఆసీనుడై ఉన్నట్లుగాను గాంచగలుగుతాడు. ఎందుకంటే ఆ దేవదేవుని లీలలు సర్వదా పరమ సుందరములు, ఆకర్షణీయములు అంటూ కపిల భగవానుల వారు అంతకు పూర్వపు శ్లోకంలో తెలియచేసినటువంటి విషయాన్ని, దానికి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యాన్ని మనం చూసాం. మరి ఈరోజు ఈ శ్లోకాలలో కపిల భగవానులు ఇంకా మరి ఆ భగవంతుని ఏ విధంగా ధ్యానించాలి అనేటువంటి విషయాన్ని ఇంకా ఆయన కొనసాగిస్తూ చెప్తున్నారు. తస్మిన్ లబ్ధ పదం చిత్తం సర్వావయ సంస్థితం విలక్ష్యైకత్ర సంయుజ్యాద్ అంగే భగవతో ముని. సో మరి ఆ కపిల భగవానులు ఇంకా చెప్తున్నారు, భగవానుని యొక్క నిత్య రూపమునందు తన మనసును సంలగ్నము చేయునప్పుడు ముని
ఆ దేవదేవుని అంగముల అన్నింటిపైన ఒక్కమారుగా కాక ఒక్కొక్క అంగముపై విడివిడిగా ధ్యానం చెయ్యాలి అని చెప్తున్నారు. అంగే భగవతా మునిహి అంటున్నారు. అంటే ఇక్కడ మనకి సెకండ్ లైన్లో చెప్తున్నటువంటి ఆ సంయుజ్యాద్ అంగే భగవతో మునిహి అంటే మనసును నిలుపవలెను. ఎలా అంటే అంగే ప్రతి అంగముపై మొత్తంగా అన్ని అంగాలపైన ఒకేసారి కాకుండా ఇక్కడ అందుకే విలక్ష్య అంటే వేరుపరచి, ఏకత్ర మూకమ్ముడిగా అంటే ఒకేసారి కాకుండా విలక్షై కత్ర అనేటువంటి విలక్ష ఏకత్ర అంటే మూకమ్ముడిగా కాకుండా వేరుపరచి అంటే ఒక్కొక్క అంగాన్ని విడివిడిగా ఆ భగవంతుల్లో దర్శించాలి అనేటువంటి విషయాన్ని కపిల భగవానులు వారు చెప్తూ ఉన్నారు. ముఖ్యంగా శ్రీల ప్రభుపాదులు వారు ఈ శ్లోకంలో ఉపయోగించబడినటువంటి మునిహి అంగే భగవతో మునిహి అనేటువంటి పదంలో ముని అనేటువంటి పదము ప్రధానమైనది అంటూ చెప్తున్నారు. అంటే ముని అంటే మానసిక నందు లేదా ఆలోచన లేదా అనుభూతి కోరికల యందు నిష్ణాతుడైనటువంటి వాడు అనేటువంటి భావం చెప్తున్నారు. అంతేగాని భక్తుడని కానీ యోగి అని కానీ ఇక్కడ చెప్పడం లేదు అనేటువంటి విషయాన్ని చెప్తున్నారు. సో కాబట్టి మరి ఆ మునులు అంటే భగవద్ రూపంపై ధ్యానమును నిలిపి తానికి యత్నించేటువంటి వారు మునులుగా పిలువబడతారు అని చెప్తున్నారు. మరి భగవత్ సేవ యందు నెలకొనేటువంటి వారు ఆ భక్తి యోగులు అని పిలువబడతారు అని, మరి ఆ ముని అయినటువంటి వానికి విద్య గడుపుటకే ఈ ధ్యాన పద్ధతి తెలుపబడినది అనేటువంటి చెప్తున్నారు. మరి దేవదేవుడు ఏ సమయంలో కూడా నిరాకారుడు కాదు. అందుకే ఆయన యొక్క ఒక్కొక్క అంగాన్ని అంటే అంతా కలిపి ఒక్కసారిగా భగవానుని స్మరించడం అనేటువంటిది నిరాకార తత్వంలో వచ్చేటువంటి విధానం కనుక సాకార విధంలో ఆ భగవంతుణ్ణి క్రమక్రమంగా ఆ దర్శనం మనం ఆలయానికి వెళ్ళి దర్శించుకునేటప్పుడు కూడా మొదట ఆ భగవంతుడి యొక్క శ్రీ విగ్రహాన్ని దర్శించుకునేటప్పుడు నేరుగా ముఖార విందాన్ని చూడవద్దు అని చెప్తారు మనకి. సో మనకి శాస్త్రాల్లో చెప్తూ ఉన్నటువంటివి తొలుత ఆ శ్రీ విగ్రహంలో ఉన్నటువంటి ఆ భగవానుడి యొక్క పాద పద్మాలను చూడాలి, ఆ తర్వాత శీలమండలాలను, ఆ తర్వాత ఆ ఉరుగులను, తర్వాత కటి ప్రదేశాన్ని, పిదప వక్షస్థలాన్ని, ఆ తర్వాత కంఠము, ఆ తర్వాతనే ఆ భగవంతుని యొక్క ముఖాన్ని చూడాలి అని ఉపదేశించబడినటువంటి అంశాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటిది. అలాగే ఇంకా కపిల భగవానుల వారు మనకి ఇక్కడ చెప్తున్నారు. ఇంకా ఆ భగవంతుని యొక్క మరి ఆ అంగాలను విడివిడిగా దర్శించుకోవడం వలన కలిగేటువంటి ఆ విడివిడిగా ప్రతి అంగం పైన మనసును లగ్నము కావించడం వల్ల ఆ భగవానుని యొక్క మనసు అంటే అంగాల పైన లగ్నం కావించడం వల్ల ముఖ్యంగా ఆ భగవంతుని యొక్క పాద పద్మాలపైన మనసును లగ్నం కావించడం వలన కలిగేటువంటి ప్రయోజనాన్ని ఈ 21వ శ్లోకంలో ఆయన తెలియచేస్తూ ఉన్నారు. సంచింతయేద్ భగవత చరణారవిందం వజ్రాంకుశధ్వజ సరోరుహలాంఛనాఢ్యం ఉత్తుంగ రక్త విలసన్నక చక్రవాల జ్యోత్స్నాభి హతమహృద దయాంధకారం. సో ఇక్కడ ఆ జ్యోత్స్నాభి అహత మహత్ హృదయ అంధకారం అని చెప్తున్నారు. అంటే జ్యోత్స్నాభిహి అంటే ఆ భగవంతుని యొక్క తేజం ఏదైతే ఉందో అక్కడ అంతకుముందు లైన్లో చెప్తున్నటువంటి ఆ ముందు దాంట్లో అర్ధభాగంలో చెప్తున్నటువంటి అంశంలో ఉత్తుంగ అంటే ఉన్నతమైనటువంటిది, అలాగే రక్త విలసత్ అంటే ఎరుపు రకమైనటువంటి తేజోమయంగా ఉన్నటువంటిది,
ఎరుపుతో విలసత్ అంటే రక్త విలసత్, ఎరుపు వర్ణంతో తేజోమయంగా ఉన్నటువంటి నఖ చక్రవాల. నఖ అంటే నఖములు, గోర్లు, అక్కడ ఉండే ఆ భగవంతుని యొక్క పాద పద్మాల యొక్క నఖములు ఎలా ఉన్నవి అట? చక్రవాల జ్యోత్స్నాభిః అంటే వెన్నెల తేజాన్ని పోలి ఉంటున్నాయి అని చెప్తున్నారు ఇక్కడ. మరి ఆ వెన్నెల అంటే ఆ భగవంతుడి యొక్క ఎరుపు వర్ణంతో తేజోమయంగా ఉన్నటువంటి ఆ నఖములు వెన్నెల తేజాన్ని కలిగి ఉండి మరి వాటిని దర్శించుకున్నటువంటి ఆ ముని యొక్క ఆహత మహత్ హృదయాంధకారం. సో ఆహత మహృదయాంధకారము అంటున్నారు. అంటే మహత్ ఎంత అంటే ఎంతో గాఢంగా ఉన్నట్టు. ఆహత్ అంటేనేమో నశింపచేయడం, మహత్ అంటే ఎంతో గాఢంగా మనం ఎన్నెన్నో జన్మలలో చేసుకున్నటువంటి ఆ కర్మల వలన ఆ హృదయంలో పేరుకుని పోయినటువంటి అజ్ఞానము, అజ్ఞానాన్ని ఇక్కడ చెప్తున్నారు. ఆ చక్రవాల జ్యోత్స్నాభి ఏదైతే ఉందో అంటే వెన్నెల తేజాన్ని పోలి ఉన్నటువంటి ఆ నఖముల యొక్క తేజము ఆహత్ మహత్ హృదయాంధకారం. సో ఆ ఆహత్ అంటే నశింప చేస్తుంది. ఎటువంటి దాన్ని నశింప చేస్తుంది అని చెప్తున్నారు? మహత్ హృదయాంధకారం, గాఢమైనటువంటి హృదయాంధకారాన్ని కూడా ఆ భగవంతుని యొక్క పాద పద్మముల నఖ వెన్నెల తేజము, ఆ తేజోవంతమైనటువంటి తేజము అది తొలగించి వేస్తుంది అని చెప్తున్నారు. కనుకనే ఇక్కడ ఆ భగవానుడు ని దర్శించుకునేటప్పుడు భక్తుడు ఎప్పుడు కూడా ఆ భగవంతుని యొక్క పాదాలలో మనకి దర్శనం చేసుకునేటప్పుడు సాధారణంగా భగవంతుని యొక్క పాదాలు లేదా చైతన్య మహాప్రభు యొక్క పాదాలు దర్శనం మనకి ఎక్కడైనా కానీ చూసినట్లయితే, ఎందుకంటే మనకి ఇప్పుడు ఇస్కాన్ మన మంగళూరు టెంపుల్లో కూడా చైతన్య మహాప్రభు యొక్క పాదాలని అక్కడ చూశారు. మొన్న దర్శించుకున్న వాళ్ళు చూడొచ్చు. ఆ పాదాలలో వజ్రము, అంకుశము, ధ్వజము, పద్మము వంటి అనేకమైనటువంటి చిహ్నాలను కలిగి ఉంటాయి అని చెప్తారు పాదాలు. అలాగే మనకు ఇక్కడ తెలుగు రాష్ట్రాల్లో మంగళగిరిలో కూడా భక్తి సిద్ధాంత సరస్వతుల వారు చైతన్య మహాప్రభుల యొక్క పాదాలని అక్కడ ప్రతిష్ఠించడం జరిగినటువంటి చూడొచ్చు మనం మంగళగిరి పానకాల స్వామి ఆలయానికి వెళ్ళినట్లయితే. సో మరి ఆ భగవంతుని యొక్క పాదాలు వజ్రము, అంకుశము, ధ్వజము, పద్మసింహనంగా ఉన్నటువంటి ఆ భగవంతుని యొక్క పాద పద్మాలను మొదటగా దర్శించుకున్నట్లయితే, అంటే ఆ భగవత్ పాద పద్మముల పైన మనసును సంలగ్నము కావించినట్లయితే, వాటి అంటే ఆ భగవంతుని యొక్క పాద పద్మముల యొక్క సుందరమగు నఖముల తేజము వెన్నెలను బోలి హృదయపు గాఢాంధకారమును నశింపచేస్తుంది అని చెప్తున్నారు. కాబట్టి భక్తుడైనటువంటి వాడు మరి ఆలయానికి వెళ్ళినప్పుడు మొదటగా ఆ శ్రీ విగ్రహంలో ఆ భగవంతుని, ఆ శ్యామ సుందరుడైనటువంటి ఆ దేవాది దేవుని యొక్క పాద పద్మాలను మొదటగా దర్శించుకోవాలి అని చెప్తున్నారు. ఆ విధంగా పాద పద్మాలను దర్శించుకోవడము ద్వారా అతని హృదయంలో ఉన్నటువంటి గాఢమైనటువంటి అజ్ఞానము, గాఢ అంధకారం, ఇక్కడ ఏంటది? అజ్ఞానం. ఆ అజ్ఞానము అనేటువంటి అంధకారాన్ని అది నశింపచేస్తుంది. తద్వారా భగవంతుణ్ణి దర్శనం, మిగిలినగా ఆ భగవంతుణ్ణి అర్థం చేసుకోవడం, భక్తి తత్వంలో నెలకొనడానికి అవకాశము ఉంటుంది అని చెప్తూ ఉంటారు. సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదుల వారు భాష్యంలో మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము, ఆ పరతత్వపు నిరాకార లక్షణముపై మనిషి మనసును నిలపలేని కారణంగా తనకు నచ్చిన ఏదో ఒక రూపమును ఊహించుకుని దానిపై మనసు నిలపవచ్చునని మాయావాదులు చెప్తూ ఉంటుంటారు. కానీ అది
సరి అయినది కాదు, అది శాస్త్ర సమ్మతము కాదు అని చెప్తున్నారు ఇక్కడ శ్రీల ప్రభుపాదుల వారు. ఎందుకంటే శాస్త్రాలలో ఎక్కడ కూడా తనకు నచ్చిన రూపాన్ని ఊహించుకొని ధ్యానం చేయమని చెప్పడం లేదు. సో ఏ విధమైనటువంటి శాస్త్రాలలోనైనా, మనకి ఉపనిషత్తులోనైనా, పురాణాలలోనైనా, ప్రామాణికమైనటువంటి ఆధ్యాత్మిక గ్రంథాలలో ఎందులోనైనా ఆ భగవంతుడు సాకారుడు, ఆయన యొక్క ఒక నిర్ణీతమైనటువంటి ఆయన దేహపు వర్ణన ఉన్నది. మరి అటువంటి ఆ భగవంతుని యొక్క పాదపద్మాలలో మరి అవి ఆ పాదపద్మాలు విలక్షణమైనటువంటివి, అనేకమైనటువంటి వాటితో కలిసి ఉన్నటువంటివి. ఎందుకంటే ఆ నిత్య రూపుడైనటువంటి భగవానుడి యొక్క వాస్తవికమైనటువంటి వర్ణన మనకి ఇక్కడ ఇచ్చినటువంటి. ఎందుకంటే ఆ దేవదేవుని యొక్క పాదములు వజ్రము, ధ్వజము, పద్మము, అంకుశము అనేటువంటి గుర్తులను కలిగి ఉన్నట్లుగా ఉంటుంది. సో అందుకే భగవంతుని యొక్క పాదాలను ఎక్కడైనా ఆలయాలలో ప్రతిష్ఠించినప్పుడు ఇవన్నీ కూడా పాదాలలో కనిపిస్తూ ఉంటుంటాయి మనకి. సో మరి దేదీప్యమానంగా వెలిగేటువంటి ఆ భగవంతుని యొక్క నఖ తేజము చంద్రకాంతిని పోలి ఉండి, అది చంద్రకాంతి ఎటువంటిది? ఆహ్లాదకరమైనటువంటి కాంతి, ఎటువంటి ఇబ్బందికి గురి చేయనటువంటి కాంతి. సో కనుక అటువంటి చంద్రకాంతి మరి ఆ యోగి దర్శించుకున్నట్లయితే, లేదా భక్తుడు దర్శించుకున్నట్లయితే ఈ భౌతిక అస్తిత్వపు అజ్ఞాన అంధకారము నుండి బయటపడతాడు అని చెప్తున్నాడు. సో మరి అటువంటి ఈ భౌతిక అస్తిత్వపు అజ్ఞాన అంధకారము నుండి బయటపడడం మనకి మానసిక కల్పన ద్వారా కాదు, భగవంతుని యొక్క ఆ పద నఖముల నుండి బహిర్గతమైన కాంతిని దర్శించుకోవడం ద్వారానే అది సాధ్యమవుతుంది అని చెప్తూ ఉన్నారు. అనగా భక్తి యోగి అంటే ఇక్కడ యోగి అనేటువంటి వాడు భౌతిక అస్తిత్వపు అజ్ఞాన అంధకారము నుండి బయటపడగోరినట్లయితే తన మనసును మొదట ఆ భగవంతుని యొక్క పాద పద్మముల పైననే సంలగ్నము కావించాలి అంటూ మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం ఇక్కడ. అదేవిధంగా మనకి మరి భక్తిలో నిమగ్నమయ్యేటువంటి వాడు ఆ భగవంతుడు యొక్క రూపాన్ని మనకి పూర్వపు శ్లోకంలో చెప్పబడినటువంటి విషయంలో ఆయన స్థిరంగా ఒక దగ్గర ఉన్నటువంటి వాడు కాకుండా ఆయన హృదయంలో ఉన్నటువంటి వాడు చరించుచున్నట్లు, చైనించుచున్నట్లు, ఆసీనుడై ఉన్నట్లు కావించాలి. అదే భగవంతుని యొక్క దివ్య లీలలు సుందరమైనటువంటివి అంటూ చెప్తుంటారు. సో మరి శుద్ధ భక్తులు ఆ భగవంతుణ్ణి ఆ విధంగానే దర్శించగలుగుతారు. అందులో మనకి ముఖ్యంగా ఈ పరంపరలో ఉన్నటువంటి వారిలో భక్తి వినోద ఠాకూర్ల వారు గీతావళిలో భోగహారతిలో, అందరూ కూడా దాదాపుగా ఇస్కాన్లో మనం భోగహారతిలో చూస్తూ ఉంటాం. ఆ భోగహారతిలో ఆయన ఇచ్చినటువంటి భోగహారతి, ఆ గీతావళి నుండి ఇచ్చినటువంటి దాంట్లో ఆయన చెప్తారు, భక్త వత్సలుడైన గౌరహరిని భజించండి, వ్రజభూమిలో విహరించువాడు నంద యశోదల చిత్తములను హరించిన వాడైన శ్రీకృష్ణుడే దేవాదిదేవుడు అంటూ చెప్తారు. ఇంకా ఆయన చెప్తారు ఏమని, ఇక్కడ ఆయన ఆ భోగహారతిలో ఆయన ఆ హారతి ఎవరైనా వింటే దాని యొక్క అర్థాలని ఒకసారి మనకి పుస్తకాల్లో ఉంటుంది, హరినామ భజనావళిలో ఉంటుంది, చూడొచ్చు మీరు. దామోదర ఇప్పటికే ఆలస్యమైనది, వెంటనే వచ్చి భోజనము మందిరంలో కూర్చుని భోజనం చేయుము అని యశోద శ్రీకృష్ణుని పిలుస్తున్నది అంటూ ఆ భక్తి వినోద ఠాకూర్ల వారు ఆ భోగహారతి గురించి చెప్తూ ఆయన ఆ భగవంతుని తన హృదయంలో ఏ విధంగా ధ్యానించుకున్నారో ఆ విషయాన్ని చెప్తున్నట్లుగా అనిపిస్తూ ఉంటుంది మనకి. ఆయన చెప్తారు, భక్తవత్సలుడైన గౌరహరిని భజించండి, వ్రజభూమిలో విహరించువాడు నంద యశోదల చిత్తములను హరించిన వాడైన శ్రీకృష్ణుడే దేవాదిదేవుడు. అయితే ఆ యశోదర మాత పిలుస్తుందట, దామోదర ఇప్పటికే ఆలస్యమైందయ్యా, వెంటనే వచ్చి భోజన మందిరంలో కూర్చుని భోజనం చేయుమని యశోదమ్మ పిలుస్తున్నది అంటూ ఆయన మనకి భోగహారతిలో ఆయన చెప్తారు. ఇంకా ఆ విధంగా ఆమె పిలవగా ఇంకా ఆయన చెప్తారు భక్త వినోదుల్లో మనకి, నందుడు నిర్దేశించగా గిరిధారియకు
అప్పుడు ఆ నందుడట వెళ్ళు కృష్ణ అని చెప్తాడు. నందుడు నిర్దేశించగా గిరిధారి అయిన శ్రీకృష్ణుడు భోజనము కొరకై ఆసీనుడైనాడు. శ్రీకృష్ణుడి అగ్రజుడైన బలరాముడితో పాటు ఇతర గోపబాలురు కూడా భోజనానికై వరుసలో కూర్చున్నారు అని చెప్తున్నారు. అంటే చూడండి, భోగహారతిలో ఆయనకి ఏ విధంగా భోగహారతి సమర్పిస్తున్నాము అంటే ఏదో అక్కడ ఎదురుగా విగ్రహం కదలకుండా ఉన్నది అనేటువంటిది కాకుండా ఆయన ఎలా మనకి ఇక్కడ కపిల భగవానులు వారు ఎలా ఊహించుకోవాలి అని చెప్పారో అదే విషయాలను మనకి శుద్ధ భక్తులు, పరిశుద్ధ భక్తులు, ఎంతో పరిపూర్ణత చెందినటువంటి భక్తులు, భక్త వినోదులు లాంటి వారు మనకి తెలియచేస్తున్నటువంటి విషయం. ఇంకా చెప్తారు ఆయన తర్వాత, కాకరకాయ వంటి చేదుకూర, రకరకాల ఆకుకూరలు, వేపుడులు, పచ్చళ్ళు, పండ్లు, గుమ్మడికాయ కూర, వడియాలు, పాలు, గడ్డ పెరుగు, అరటి పువ్వు కూర మున్నగినవి వారికి వడ్డించారు. సో చూడండి, భోగహారతులు ఆయనకి వడ్డించినట్లుగా అలా ఆయన భావిస్తూ చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, గారెలు, వడలు, రొట్టెలు, నెయ్యితో చేసిన అన్నము, అరిసెలు, అప్పాలు, పరమాన్నము, పాల చక్కెరలతో చేసిన తీపిది పదార్థాలను వడ్డించారు. అంటే యశోదమ్మ ఆ గోపికలు వాళ్ళ అక్కడ వారందరూ ఆయనకి ఆ విధంగా కృష్ణ భగవానుకు వడ్డించారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, ఆ వడ్డించినటువంటి అన్నాలు రుచి గురించి చెప్తున్నారు. కర్పూరము కలపడం వలన అమృతము వలె ఉన్నట్టి పాయసం కూడా వడ్డించబడినది. అరటి పండ్లు అమృతమైన రసపూర్ణమైనట్టి వెన్న, 12 రకాల పుల్లని వంటకాలు వడ్డించబడినాయి అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, పూరీలు, తియ్యని పూరీలు, లడ్డూలు, చక్కెర పాకంతో చేసిన వడలు వంటకాలతో ఉన్నాయి. వీటన్నింటినీ శ్రీకృష్ణుడు ఇష్టంగా తింటూ ఉన్నాడు. ఇంకా అంటే ఆయన స్థిరంగా అక్కడ ఉన్నట్లు కాకుండా, సో ఆయన మన మనసులో ఇంతకుముందు ఎలాగైతే ఆ కపిల భగవానుడు చెప్తున్నారు, ఆ నిత్య రూపం మనసునందు సంలగ్నం చేసుకున్నప్పుడు ఆయన్ని స్థిరంగా ఉన్నటువంటి వాడు కాకుండా అలా చలిస్తున్నట్టు, శయనిస్తూ ఉన్నప్పుడు గాను చేస్తానంట. సో ఇంకా చెప్తున్నారు, తియ్యని పూరీలు, లడ్డూలు, చక్కెర పాకము వేసిన వడలు వంటకాల్లో ఉన్నాయి. వాటన్నిటినీ శ్రీకృష్ణుడు ఇష్టంగా తింటూ ఉన్నాడట. ఆ తింటూ ఉన్న సమయంలో రాధారాణి వండిన మిఠాయిలను, వ్యంజనములను, అన్నమును శ్రీకృష్ణుడు పరమానందంతో భుజించసాగాడు. శ్రీకృష్ణుని బ్రాహ్మణ స్నేహితుడైన మధుమంగళునికి లడ్డూలంటే పరమప్రీతి. లడ్డూలను తిని భుజాలను ఎగరవేస్తూ అతడు హరిబోల్ హరిబోల్ అని అరుస్తూ ఉన్నాడు. రాధారాణి ఆవిడ స్నేహితురాండ్రను ఓరచూపులతో చూస్తూ శ్రీకృష్ణుడు యశోదా భవనంలో తృప్తిగా భోజనం చేశాడు. సో అది ఆయన హారతి, భోగహారతిలో మనం ఆయన ఇచ్చేటువంటి కీర్తన. ఇంకా చెప్తున్నారు, భోజనం తర్వాత శ్రీకృష్ణుడు సుగంధ పూరిత జలాన్ని తాగాడు. తర్వాత గోపబాలురందరూ వరుసలో నిలబడి నోటిని ప్రక్షాళనగాంచుకున్నారు. అంటే ఇక మనం తిన్న తర్వాత నోటిని శుభ్రం చేసుకుంటాం కదా. సో పిల్లలందరూ నోటిని చేతులతో కడుక్కున్న తర్వాత పరమానందంతో బలరామునితో కలిసి విశ్రాంతి తీసుకుంటున్నారు. ఇంకా చెప్తున్నారు, జంబూల రసాల అనే 2 గోపబాలురు శ్రీకృష్ణుడికి తాంబూలాలను అందజేశారు. అవి తినిన తర్వాత శ్రీకృష్ణ చంద్రుడు హాయిగా నిద్రలోకి జారుకున్నాడు. ఉత్తమ శయ్యపై శ్రీకృష్ణుడు సుఖంగా నిద్రించగా విశాలాక్షుడైనడి సేవకుడు నెమలి పించాలతో తయారు చేసిన విసనగర్రతో గాలి వీచాడు. యశోద చెప్పగా ధనిష్ట అనే గోపిక శ్రీకృష్ణుని కంచంలో మిగిలిన ఆహార పదార్థాలను రాధారాణి కొరకు తెచ్చి ఇచ్చినది. ఆవిడ దానిని పరమప్రీతితో భుజించినది. లలిత విశాఖ గణము తర్వాత దానిని భుజించి ఆనందంతో మనసులో శ్రీ రాధాకృష్ణులను యశస్సులను కీర్తించారు. కేవలము హరిలీలయే ఏకైక ఆనందమైనటువంటి భక్తి వినోదుడు ఈ భోగహారతి గీతమును పాడుతున్నాడు అంటూ ఆ భక్తి వినోద ఠాకూర్ల వారు ఎంత చక్కగా భోగహారతి మనకి అందించారో. అంటే శుద్ధ భక్తులు అనేటువంటి వారు ఆ భగవంతుణ్ణి అలా స్థిరంగా ఉన్నటువంటి వాడే కాకుండా ఆయన యొక్క శ్రేష్టలను కూడా ఊహించుకుంటూ చేసేటువంటి, అంటే మనసులో అలా చేసేటువంటి విషయాన్ని మనకి ఇక్కడ కపిల భగవానుల వారు అంత పూర్వము శ్లోకంలో తెలియచేయబడినటువంటి
అంశము. సో అదే అంశాన్ని ఇంకా కొనసాగిస్తూ ఇవాళ చెప్పినటువంటివి కూడా సో ఆ భగవంతుని గురించి ఎంత వింటూ ఉన్నా ఇంకా ఇంకా వినాలి అనిపిస్తూ ఉండేటువంటి విషయాలను కపిల భగవానుల వారు, అలాగే మన ఇస్కాన్ వ్యవస్థాపక ఆచార్యులు శ్రీల ప్రభుపాదుల వారు చక్కటి భాష్యాన్ని మనకి అందించినటువంటి ఈ భాగవతం కొంచెం శ్రద్ధతో విందాము. హరే కృష్ణ అందరం. హరే కృష్ణ.